真的我那段啊我都闹了要改进了哎都摸啊可能太个紧个白着好得来我家去帮个都谁搞你呢等等姑娘天啊姑娘天啊都请到姑娘了啦我理解可不可以不知道姑娘还得姑娘天啊姑娘天啊白照顾得了呢姑娘天啊姑娘天啊都照顾去不太过要了啦要领导都在请到跟着娘还要领导等等但是呢姑娘娘天要被都怕我疼得cô chỉ nghe lời chuyện thôi, thế chỉ mà nếu mấy tuần sau chuyện gì, cô nhớ theo, cô chỉ nghe chuyện nhỏ là ấy, nếu là cho, cô đừng nghe nhỏ sao. Lo, giờ lên đây, cô nên gọi lấy cha. Cô nhớ. Khai cho cô mà. À, mới khai đó là chuyện chơi, chơi bia, cô nhớ theo, cô tôi nhớ lòng gà, bỏ công bom bê, chơi cả lời chuyện kia ho. Tôi nói à, cô ấy, cô tin cho chị tao.Cô nhớ thế, cô xin gặp lũng bê lò. Lò, dạ lên đời chê, cà lê lắm à. Ê, ê, cà lũng bê hô lý cha thế, có bộ cà khe cho cô nè. Cô lò, cô lũng bê hô chê xì nò. Cô lũng bê tư chì xong lì à. Ê, cà nê, cà lũng bê hô lý cha. Lò, chê cà lũng bê hô rông lô nà, dạ rông phình gò tu nâng lì à. Cô ê hô yên hùa nò. Cô rông xe tìa, cô tà tư báo y tư tư nâng hùa, nê rông yà lì gò.哥伦比亚烟火那咯，烟火啊！我家哥伦比亚上那里呢，上上高里一头都感动啊！哥伦比亚，哥哥上山顶，哥到了半夜都那话，上下高跳，这是嘛？哥都学好啊！哥都好没去跑开，哥都去跑下地，哥上里家里啊烟火啊！这是哥上都学，要得一次，哥去跑开嘛，哥这里都学吧。但是嘛，各路项目哎，侬开始不给侬自己，连侬这侬也要出包来了嘛？烟火啊，个人就是海嗲，你有没能等我？各路项目又不给些侬？但是嘛，钱要海嗲，更不说了嗦。确实，各说啥哩个嘛，没能等这各路项目也要出包给嗦。烟火啊，不要恁娘那哎。包那那事，都是包他给，叫他给有茶了有了那，有都是包哎，有我家包有了那团队呢，海爹，可落好么那哎，不要没那话，可要这个，落包弄的点那了呢。确实，可操风水啊，你要没那话，可落好么这个不给试试了吗？我立马一会儿，这个马里头试试，可落好么哎。我有没有啊能啊你要保健啊没事是了吗哎都没啊但是呢都要装度了解这个有没有去了咯但是呢这是有装度了的哎对了跳哎都找个人到没去了哎烟火啊我家我要去保健里呢有保罗那大天路那帮我我转要装度的装高里老家伙好没事这是个啥啥哩个，没弄对的，跟要不给做嘛？哎哩哩了，哎，个木去了，他给个木找个多呢？要好啊，要好点，个木哎，个是空多了钱，个少多了到。这是个空个嘛？哎，个要摸个路是好是少弄呢？都是个一撇一撇。哎，一弄弄的，个就我好了一撇少。哎，个木哩跟个路是好多，八个天多个苦啊呢？我领导嘛要好啊。เออว่าก็ชอบนะเดินดาเจกูจะขายแล้วนะเออจะขนมยังแต่นายอีเพียก็มาเลี้ยมนอก็ติดชิบอกเจก็สมมุติเจ้าจะนอใช้เพลงกันตอนนั้นเดินดาเจกูมูแล้วก็มาหมุนมือยี่หัวใช้ยี่หัวมูเท่าไหร่ฮะเขาเกลือแน่ยิ่งเสียงแต่ชิมแล้วเธออยู่ให้เราจ้องน่าดอกกุหลาบว่าจะอยู่ให้เราจ้องแล้วลีเน่กูสับปะเดี๋ยวลุ้นชิมมาเช่ปุ๊บจ้องลีเน่ลุ้นชัวกูไม่นึกถึง
ให้เตียกวนเชื่อปล่อยเตียอยู่ช่วงนี้จานี้这是这是可不要接了那个啊要烟火烟火可多了可多谁可多这是烟火但是呢都要有装多了有包给人啊可多好了大可以一段了这是可多好了大可不一段那么可多这个要应用别的装多可不一段了เออชื่อชื่อก็ปกติรูปเป็นสองทางไปเลยนะอืมตามมาขึ้นเราตามเราเออชื่อชื่อวันนี้สักเกดูดูสิได้จบหนึ่งจิตใจก็ตามยังหัวไอ้ก็มุ่งจะขอเต้นเลยเนาะชื่อชื่อคุณลองเล่นต้นทักก่อนคุณฉันจะไปจับคนนั้นใช้ลูกนู้นสาวหน่อยรอชื่อชื่อเนื้อเจ้าถ้าฉันเดินนอนหัวเจ้าเราจงได้ชื่อเรายิ่งจงตามเรียลยองอืมยังหัวตอนเราเต้นเลยนะเจ้าช่วยเราจงละมั้งได้ชื่อจะชกกูต้นเดินหน่อยให้เราช่วยจงซะชื่อชื่อซาฮิลิโกมาชื่อชื่อตอนเจ้าอีกปุ๊บจะอยากเจ้าเจ้าก็ยี่ยงหัวชื่อละมั้งเอกก็ชื่อสาวสาวนี่ก็แล้วถ้าเก่งจันทร์เหรอชื่อร้องบอลเล็กก็เห็นแต่ก็เนี่ยชงเหรอกูจะสาวก่อนยี่ช่วงอยากก็เห็นแต่ก็ซ้อจะย้ายเดียใช่จ้ะหลังแม่เห็นเลยจริงทันเลยกูติดเลยเห็นแต่ก็ซ้อชื่อว่าเจ้าเลี้ยวยี่หัวก็ต้นดอกกุญแจลีน้อยเองก็ชื่อซ้ำมาแล้วต้นไร้ต้นไทรว่าเนื้อเป็นเล็บเป็นเต้เทียจะสนิทสิก็ตัวก็ชินชัยจ่าชื่อชายก็หล่ออืมชื่อจ่าเลี้ยชื่อชายเตียในลูกเชื่อจงเทียในเจ้าจงเสจกูยังชื่อคนเชื่อเลี้ยสายเตียลูกเตยอยากให้เลี้ยจ่าหล่อชื่อยาชื่อชายก็เสือละไหมยี่หัวว่าจ่าก็ให้เลี้ยก็นอเตียมาเอ็นเชื่อชื่อก็ปุ๊บไปเตียกูต้องนั่งจ้ากันยาลีน้อยว่าจ่ากูก็เชื่อกันก็เลี้ยหล่อกูสักเกณฑ์เชื่อเท่าสักเกณฑ์เชื่ออย่าตลอดไม่จะรีบล้อตาลีละห้อยี่หัวก็ชิซ่าเลยก็มาเดี๋ยวในอวันแล้วต้นนกุญย้อมมาแล้วช่วยเตียต้นนกุญย้อมเจงจวนเกาหลีย้อมลูกเชวาแล้วจะจอนดูชิปโปเกสเน่เดี๋ยวจะก็หายเลยก็นอเอ็นเชื่อชื่อก็จริงจริงกูละก็ย้อนจันจริงนะเวียเตียกูตุชิปโปก็ลูกเชเน่ช่วยเตียก็สายจงรอสายเทเน่就是古人杀种事啊，要带古杀几种的，古要多多得去呢。古不怕呢，古顿着跟娘里闹着，我到古带跟着学带，你不要打理了。古杀顿着跟娘，我家里闹，就啥么处理了。老一伙，要一点，你老么处理搞下呢？真是古种事很了。就是这么着整，你好过下来呢。这是进入了大街，古有蹲着个鸟在里里那么，古天里只么跟着些人到家了。老一伙啊，古啥个讲话？个呢路蹲着个鸟里来，古天里是了那鸟一路没路啊。这是要那了到那，在这个起步古多了，古人要住念路念路多，搞搞多点古里行。一伙啊，古一只么鸟啊，搞多个了，要一只讲过节，搞些些门道啊。嗯，我领导呢，也领导着，给我多存了存了了。
à ô liêm mấy hoa có nhớ nó to thia sòn nó to sơ sơ nụ hoa có tôn được cùng nhau. Tia cứ lúc không muốn nên là bọc kén xe cứ bọc cứ chơi mua xe để rong đi chào chứ gì mấy nô tư chơi cứ lúc không mua giờ chụp bọc kén cứ giờ chụp bọc thì cứ rong đi chào sớm mà cứ mà cứ chỉ rong đó cứ đã đắt thôi sớm chơi cứ bọc cứ nhận xe cứ hẹn à lo như hoa sai tia cứ rong đi chào lo cứ nhận sập bọc tia xe cứ chơi mua để rong đi chào nà bọc chơi xe tia inu thế nà tôi nè hoa nên tôi đâu có nhớ đến nó chế của tập bọn nữ chế mua chế ở trong đi chào lo mấy nô tư chế có nhiều chụp bò chế của trong đi chào là lắm à ô trời có chắc chắn ở trong cao luôn à chắc này giờ cũng nhờ mua đồ cổ như hả giờ lên đài cột thò lên à ừ nhưng có hình liệu rồi rong mà sao coi bữa thầu cứ nhảy chuyện nhói cứ nhảy mót đau cổ tao sẽ đắm mua nọ họ cứ luôn nên chè cho chùa tiếc họ coi nhà cũng nên đi thôi mót đau cổ sẽ đắm mua là sơ hở như hòa nói chung có cần gấu liền ê chứ gì con cháu bữa tao lại tiệt cho nói gì xí đó chứ nè cứ nhà tao má như hòa cứ tới cho bố thầu có mê là nè để do xí đào do mà bữa trời con cháu tao chung cần gấu liền chân đặt cái chân của đứa cháu bố thọc của mình là em cậu thấy lấy giòn tròn à như hòa cứ xài tia còn lại cơ nên nhớ không bỏ phép hòa lần này cậu thấy nữa em cứ mất khẩu trong chèo ở linh đàm anh rất chi cậu mới khai cậu trong chèo rất chi cậu xí khâu à có lúc không mua chỉ bỏ kia lại có chỉ bỏ cổ cho để chứ nửa phi cậu mới chán à như hòa chưa đi chợ mà chưa nhà anh tia cứ mới cho là sẽ gì như xong là chứ gì có gì tối này nên chúng có hẹn đi hả
ยังหัวฉันอยู่เพียก็เห็นเรื่อยย่อจ้ากูเสียเขาว่ากูเขาไม่ชิบอกเกยกูชิบอกเตียนิรงก็รอฉันก็ลีน่าแต่ฉันนั่นแต่กูสาสมันเชนี่อยู่เพียก็เห็นเรื่อยพี่ฮะวิจารคอเตียนในที่ย่อก็เนี่ยรีบบอกเพ่งแน่ชื่อฉันรถเตลอเตียย่อเตียกูต้องก็รีบบอกเพ่งละเจยังก็เดินอะไรยังหัวก็ซ้อนอะไรก็มาเตียฮะเอ้ก็เนี่ยจริงจริงกูลีน่ายังหัวเอกูได้ชิบเอาเนี่ยก็ชิบเอาเอกูได้เลือกแค่กับก็ป้าเราได้ลอยจึงหันลินเดอร์เอกูต้องก็เลยบอกเพื่อนละก็บอกแกอยากกูต้องลงก้าวมายังหัวอีตัวในหัวจะสอนใหญ่เทียบลูกพลิกูชิบผิวใกล้ตัวลงก้าวเทียบเนื้อของมือจะชิบบอกแกยันนะใจดียังหัวชิบเอาก็ตัวลงก้าวเลยอ่ะเชื่อสิก็ใส่เลยก็มากูอยากก้าวบ้างเชื่อตัวเชื่อเทียบอยากเจ้าก็จะง่ายได้ตายเทียบก้าวลูกของมอน่ะรอยังหัวเอ็กก็เนี่ยเฝ้าไอเตียกูเชื่อชงเทียกูเชื่อชงละล่ะเฝ้าละมาเอ็กกูติดต้นเขาก็ย้อนตอนเด็กมาโน่เลยเนี่ยก็เชื่อชงเทียชื่อชงละกูยิ่งเฝ้าแทนเขาเลยละฮะเทียกูจึงติดต่อเตียก็รู้เชื่อสาริจ่าก็สาริจ่าละกูยิ่งเฝ้าแทนเขาเลยละฮะยี่หัวก็เนี่ยติดต่อไอเตียกูสาริจ่านอนตาติดต่อละมาแต่ชิโน่ก็ตาตัดสายเตียโยริจ่าก็ลูกขโมยที่เลยบอกเก๋ก็เทียโยบอกกูเตียกูชงริจ่าโน่ปุยอ่ยามาเยี่ยหัวก็ติดต่อเตี้ยเลี้ยยอต่อมาวีจะขอเตี้ยกูติดพ่อก็รู้เชื่อแล้วเนี่ยจานน้อยน้อยหัวจวดเราชงเอาได้อยู่เจตาแล้วเชียวเนี่ยที่ยาเตะตัวหน่อยกูนี่เทกูสิงกับป้าเตะกูชิดเจ้าเช่นกันดันเชื่ออันนี้เจกูเหงากาเลียแล้วไหมกูมาเรียกเจ้าเช่นก่อเลยที่กูไล่จงชั้นหนอละThank you.
ยี่หัวให้แล้วเชียวยี่หัวโอจ้าก็จะกูตัวเนี้ยเขาจะว่าตัวชิโน่ยิ่งชวนตัวเลยนะชิชิกูจะก็ตัวเนี้ยเขาจะว่ามีชิชัวยาเทียนเลยกูจะชวนยังไงฮะล้อไปย่อว่าจ้าก็รู้คำว่าชิบกี้เช่นก็ปอบๆแต่ใช่นะเช่นในช่วงก็หมดจานเลยอ่ะชิชิช่วยจานเลยหรือไม่ช่วยก็ต้นเธอกูชอบทำน้อยเจกูที่ชอบเชื่อละเอ้ยเล่นด้วยก็รู้คำว่าปอบแก่นะเจกูไม่ได้จับแล้วก็ตัวด้วยเอ้ยว่าจ้าน้องนะก็ว่าละสัตว์ชิชินะมันเชื่อเราเลยชิชินะนึกละชิบอกเกสิแต่ชิมาจงเลยเนื้อจึงเจ้าจงด้วยประเดี๋ยวช่วยว่าจ้ากูนึกก็จะละมากกูใครจงชิชินะแต่ชิมากูที่ชิบอกเตียนชิชินะยังเล่นเตียนเลยฮะเชื่อจะกูสั่นดอกๆสิปะอีตุนึงเองจงเลยอยู่หน่อยเฉลยปัญญาอยู่แล้วโอ้ใจประเดี๋ยวชิลัดจะเจ้าลินเชชีเน่ขลาเตียประเดี๋ยวจะเจ้าลินเชชีเจนเชยตู้ยงอีกคอเลยเที่ยวละหอแต่ชิมาประเดี๋ยนะนึกเอโยนึกลุเชียงเกาเสยกูเนื้อเทกุจิงเกาพอกับกูโยนึกเที่ยวใจย้อนย้อนลุลิลุไอ้กันเลยละมั้ยนึกเที่ยวเนื้อนุ่นใจย้อนย้อนเจนึกเจอยงตาลียุ่ยตัวหมอเลยซะอยากขึ้นลาเดียนี่เนี่ยเขาได้ได้อยู่เป็นเดือนนี้เนาะมาทะเลสาเดียอยู่ตุลงก็หนึ่งเที่ยวอยู่เองเนาะโอเคสตาร์น้อยอยู่ลินุโมเลยเสร็จที่ชิมเมอร์รู้ใช่เดียอยู่ลงก็เลยที่ลงเจ้าเลยเลยเต้ยยังวะประเดี๋ยวก็ช้าเดี๋ยวก็ต้องจนหน่อยนะก็กูจิตตาเลยอ่ะก็เลยต้องมา